안녕하세요. 루시돔의 정은종 매니저입니다. 오늘은 수심이장 들어오는 날입니다. 지난번에 털비랑 전기 매립하기 위해서 다 까가지고 배관들 매립을 다 해놨는데, 오늘은 이제 내부에 되메우기 작업하고 그리고 면을 좀 이쁘게 다듬는 수비장 작업을 진행할 거예요. 네, 현장으로 한번 가볼게요. 자, 건축 도면에는 지금 여기가 오픈 천장을 쭉 타고 올라가서 여기서 이제 그 2m 40cm 높이의 천장이 만들어지라고 지정이 되어 있었는데, 현장에서 건축주님 오시고 나서 여기도 그냥 털어버리자, 그래서 이거를 천장 모양 그대로 살렸으면 좋겠다라고 말씀을 해주셔가지고 지금 그렇게 변경이 됐어요. 그래서 지금 작업하고 있는 거는 요 조명 라인들이 스위치와 연결될 수 있게끔 이렇게 배선 작업을 해주고 있어요. 이쪽에서 올라온 선들이 이렇게 타고 조명까지 닿을 수 있게끔 선을 미리 배치를 해주고 있는 모습이에요. 그래서 지금 도면에는 공갈보라고 하는 이 모양보가 이쪽만 이렇게 만들어지게끔 돼 있었었는데, 지금 반대편까지 다 이런 모양으로 만들어질 거예요. 그러니까 천장이 지금 있는 모양 그대로 이렇게 올라와서 이렇게 떨어지는 거죠. 전에는 저 라인을 중심으로 이렇게 2400까지 쭉 떨어지는 천장이었는데, 그게 아니고 여기까지 이렇게 털어버린 거죠. 주방에 이제 신설될 배선들 연결해주기 위해서 선 이렇게 따가지고 날리고 있는 모습이에요. 자, 지금 수지미장과 전기 작업이 한창인데요. 일단 이쪽 먼저 보시면, 저희가 이제 전기 배선하기 위해서 홈 파내기 한 다음에 전기선을 매립을 하고 이렇게 폼을 써줬어요. 면은 그 옆으로 이렇게 레미탈 사춤 통해 가지고 면을 한번 잡아주고, 그 다음에 지금 보시는 것처럼 메쉬 한번 덮어주고 초벌 미장을 한번 해준 다음에 두 번째로 한번 더 미장을 해주고 있어요. 그러면 면이 바로 도장을 해도 될 정도로 깔끔하게 나오고 있는 거예요. 지금 우측면이 초벌 미장한 부분, 그리고 여기가 이제 두 번째 미장하고 있는 부분이에요. 초벌 미장한 데만 보더라도 아직까지 이 블럭의 윤곽들이 보이고 있는데, 두 번 미장을 해주고 나면은 블럭은 하나도 안 보이게 되죠. 그리고 저희 향후에 있을 전기 작업 위해 가지고 이렇게 선 날려서 위에다 고정을 해주고 있는 모습이에요. 그쪽은 이제 주방 환풍기 전기선이고, 옆으로 이제 환풍구 타공을 해준 모습이고요. 이쪽도 보면은 지금 초벌 미장이 되어 있는데 아직까지는 블럭의 이 윤곽들이 보이고 있죠. 근데 요거도 아까 보셨던 것처럼 재벌을 하게 되면은 이 면이 조금 더 이런 거친 메쉬 느낌도 없어지고 매끈하게 나올 겁니다. 지금도 보시는 것처럼 창틀 쪽에 힘이 가할 수 있는 부분엔 이런 식으로 비드를 대줘서 코너에 면이 살 수 있게끔 그렇게 작업을 해주고 있습니다. 분전반, 그리고 통신,
자, 오늘도 작업이 끝났습니다. 일단 오늘 작업한 거 말씀드릴게요. 전기 저희 미비했던 거 잔선도 보고, 그리고 이제 여기 수정된 것만큼 천장 위로 올려가지고 조명 라인 맞춰서 입선 작업까지 다 마무리를 했고요. 여기뿐만 아니라 각 방들도 이렇게 조명 라인들 다 배치를 완료해줬고, 외부에서 들어오는 전기들도 정리를 해가지고 앞으로 배전반 설치될 위치에다가 다 선들 입산도 다 해줬고, 그리고 저희 배기 팬 나갈 공간 타공 작업도 다 해줬고, 그리고 큰 거는 이 미장 작업, 요 안쪽 방 같은 경우에는 마무리가 다 됐어요. 그래서 이렇게 측면으로 빛을 비춰보면은 면이 이제 울퉁불퉁한 거 없이 깔끔하게 잘 나와 있는 모습이에요. 그래서 여기 안방에 해당하는 방은 미장 작업은 다 완료됐고, 나머지 부분들은 초벌했거나 재벌 정도까지만 했고, 지금 요거는 아직 초벌도 못한 상태고, 맞은편은 초벌까지 하고 메꾸는 거 작업까지 하고 마무리를 했습니다. 그래서 이제 방통도 끝났고 미장까지도 마무리 돼가고 있다 보니까 전체적으로 집의 모양새를 갖춰가는 모습이에요. 오늘 원래는 비가 잡혀 있어가지고 외부 일정을 안 잡았는데 하루 종일 또 비가 안 왔습니다. 그래서 아쉽긴 하더라도 한 3, 4일 정도 비가 안 잡혀 있을 때 지붕 공사를 진행할 예정이에요. 그래서 어제 지붕팀에서는 현장 보고 견적 보고 갔고, 그리고 견적 들어오는 대로 일정 잡고 지붕 공사 진행할 예정이에요. 지금 보시면은 이렇게 코너 부위마다, 손이 닿을 수 있는 코너 부위마다 이렇게 비드 대져가지고 이 각이 살아있을 수 있게끔 비드 작업을 다 해줬고, 초벌 같은 경우는 살짝 묽게 한 다음에 메쉬가 잘 스며들 수 있고 얇게 해서 초벌을 잡아주고, 그 다음에 재벌 같은 경우에는 조금 더 되게 해가지고 좀 더 두껍고 면을 좀 더 잘 잡을 수 있게끔 작업을 해 주었습니다. 아마 이 미장 작업은 내일이면은 마무리가 다 될 것 같아요. 그러면은 앞으로 남아있는 벽체 관련된 공정은 도장 작업하고 타일 작업 이 두 가지만 남아 있습니다. 도장하고 타일이 끝나게 되면은 이제 집의 실사용자가 느꼈을 때 닿을 수 있고 볼 수 있는 마감재는 이제 다 시공이 되게 되는 거죠. 인제가 시작한 지 얼마 안 된 것 같은데 벌써 이제 마무리 공정까지 다가가고 있네요. 앞으로 남은 공정들도 차질 없이 잘 진행해 보도록 하겠습니다. 그럼 오늘 여기서 끝.